লাগছে, তেলর দাম বাড়ি গেছে, এর বাদে তোমার পিয়াজর দাম বাড়াই, তেল 200 টেকা কেজি। ইতা আর মাতিয়া লাভ নাই। আমি হিদিন আনাত গেছলাম তেল 1 লিটার, ওই 100 টেকা। যেমনে হুনছি কই আমরা আগে খাইতাম 60 টেকা দি আধা লিটার, এখন হুনি 100 টেকা। কইলাম, "বাবা, তোর তেল রাখ, আমি বাদে আইয়া নিমু।" কই, "আইছি রে বাবা, অত টেকা নাই আমার ঠান।" দেখছো নি অবস্থা দেশর মানষে গরিব আর এখন যে অবস্থা শুরু অইছে, দেশ মুড়ে দি যায়। যত দাম, 50 টেকা কেজি পাতাকপি, গাছও লাগানো অইবো, তার দাম 50 টেকা। আমার বউয়ে করছে কিতা জানো নি? আমার বউয়ে উরি রুইলিছে। আর এখন বর্তমানে বাজার থাকি আমরা উরি কিছু আনাজ লওয়া লাগে না, ও আনাজর ইয়ো বুঝ পাই না। পিয়াজর কেজি 40 টেকা। ও, আমি আরম্ভ করি ওটা খেত করা। ও, ওটা খেত করা শুরু করো, দেখবায়, বাঁচিবো ওইটা টেকা। তুমি টাইম বীজ যদি পাও না, আমার কাছ থেকে নিও, আমি দিমুনে। তুমি দোকান দেও নি? ও, আমি দোকান দেই, আমার কাছ থেকে নিও। আচ্ছা। হুনো, তেলর যে দাম, ও দোকানো এক দাম, ও দোকানো এক দাম, তেলর যন্ত্রণা। গেছলাম ও বাজার, পুবর বাজার গেছলাম, গিয়া দেখি যে দাম, বাদে আর তেল লইছি না, আইছি ফিরিয়া। বালা করছো, আরো 4 দিন বাদে তেল ছাড়া খাওয়া লাগবো রে ভাই, যে অবস্থা আগে মিঠা তেল দি খাইতাম আমরা। ওই, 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 আর এখন যে দাম পড়ছে, সয়াবিন বার করছে। এর লাগি আমার ভাই গেছইন কালীগঞ্জ তেল আনাত, অত দাম ওই বাজারো। ওই। ইটা জানো না নি, আমি ও হিদিন দিলাম ও গালাত সরিষা বাটাইয়া বন্ধ, এখন যত সরিষা খেত করছইন মানষে। 100 গ্রাম তেল অইছে মা লইলে, 100 গ্রাম মিঠা তেল লইলে তেল মাখাও গেছে, খাওয়াও গেছে। খাওয়া গেছে। হাছা কইছি রে? ওই, ওই, আচ্ছা, ওই যে, এখন যে দাম। জীবন দিয়া যারে আমি বেসেছিলাম ভালো, সে আমারে ভুল বুঝিয়া দূরে চলে গেল। আহারে ভালোবাসা আমায় করলে নৈরাশা, এমন ভালোবাসা যেন কেহ না করি, সে বাস করে অন্যের ঘরে। ওই, ওই, ও দেখ যে সুন্দর এক বেটা। দেখলাম মনো টেকা খান ফালাইল 20 টেকি নোট, ও দেখো 20 টেকি নোটর লোভ সামলাইতে পারছে না। ওগুরে ডাক দেও রে, ওগুরে ডাক দেও। ও বাবা, আরে বাবা। এ ভাই, ও ভাই, আও সাইন দিব তুমি, ও ভাই। আমারে রাখিয়া নি ভাই, ও ভাই, ও ভাই, ও ভাই, আও, ও ভাই, আও। কিতা ভাই? তোমারে দেখলাম, অনো টেকা 20গু ফালাইলাম না, আগে খেয়াল করছি না। বুঝছো নি? ও তোরা আগে একজন মানষে টেকা গুজাইয়া গেছে, ই মানুষও গেছে গিয়া, বুঝছো নি? আমরা কইছি দেখছি না, এখন দেখি তো অনো ফালাইল, তুমি ও 20টা টেকার লোভ, তুমি তো বড় চুর মানুষ। তুমি তো বড় ডাকাইত মিয়া। আর ভাই, 20 টেকার লোভ সামলাইতে পারলা না। 20 টেকা খানা লইলাম। ও তুমি ও ওন থাকি লইলা। তুমি তো আমার মানি ব্যাগ ভরছো ভাই, ওই তো আমি মানি ও তুমি রে ও ভাই, 20 টেকা কিলা আতো লইলা? এই 20 টেকা আতো লইলা। এই, এই, ওগুরে ধরো বে, ধরো। ধরো। ওগুরে ধরো, রশি আছে নি বে? রশি বার কর, রশি বার কর। বান লাগা আমার ছাগলর রশি থইছি। হ্যাঁ? বান্ধো। ওকে বান লাগা বে, দিলা তেরিয়া বান লাগা, বান লাগা। লোভ সামলাই। বান্ধো কিতা লাগি? একটা চড় দিমু, ফিরিয়া মাতিস না। এ, আমি যেমনে মারমু চড়। ইনো কত পাইছি দেখাবা? না, কত না। চুর কোনা লোভ সামলাইতে পারছত না, চুর। বান্ধো ওগুরে। ধর, ধর। আমার আত থাকি ফুসকি যাইবো, আমি মুরব্বি মানুষ, তুমি বাবা, মুরব্বি, আরে, আমি তোমার মাথা খাবা, না, ও আও, বিচার করবো, ওরে ফাঁসি দিমু, ওরে ফাঁসি দিমু। ফাঁসি দিমু রে, তোরে আমি ফাঁসি দিমু। আও, আও, ফাঁসি। যা, ফাঁসি দিমু। বিচার হইতো পারি। আয়, এই, আও, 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 আও। আও, আই বিচার হইতো। ধরো, আমার আত থাকি ফুসকিয়া যাইবো। আমি ধরছি, আমি ধরছি। ধরো, ফুসকিয়া যাইবো। মারি, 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 মারি। বিচার হইতো, যাও রে, আও। আও, আও, আও। Stop, stop. কিলা চুরি করলো? দেখো স্যার, চুরর চুর জানে কর লাভ। মারিও না, মারিও না, মারিও না, মারিও না। আটকাইও না, আমারে আটকাইও না, আমি চুর, আমি দেখতে পারি না। কেউ জানে কর পেটে দিয়া হারাই দিতে। 20টা টেকা হে বেটা কিলা কষ্ট করি রুজি করছে। দেখরায়? চুর, চুর, চুর। দেখলায় নি রে মাই, আরেক বেটা। ও কইছি আমি। চিল্লাইও না, চিল্লাইও না। আপনি অনো বউক্কা, আপনি মুরব্বি। বও, অনো বও। ও, আপনি মুরব্বি, অনো বউক্কা। ও, মুরব্বি, অনো বউক্কা। বও, অনো বও। বও, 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 বও। ছাত্তি পিঠিত ভাঙ্গি লইতাম, ছাত্তি পিঠিত। আপনি বউক্কা, অনো বইয়া যাও। বও, তুমি তাইন বও। বউক্কা, মুরব্বি বউক্কা। এখন ইগুরে কিতা করা যায় এখন? একটা ব্যবস্থা করা যাও। 20 টেকাওয়ালা বেটা ইগু কানো গেল? ও আছে। অখন ইগুরে কিতা করা যায় অখন? 20 টেকা পাইছি ভাই, ইগুন আফত পাইছি। এই বেটা, ইগুন টেকা নায় নি বে? মারিও না, দম লাগাও, মারিও না। আপনে মারইন না নি? ইগুন টেকা নায় নি বে? একটা সিদ্ধান্ত নেও, কিতা করা যায়। আপনে সিদ্ধান্ত নেও, কয় কিতা করতা? এই, বড় মানষর বিচারর উঠান থাকইন না, যাও, তুমরা যাও, যাও। যাওগি, যাওগি রে ফুয়াইন, যাওগি। ও ভাই, যাওগি। যাও। যাওগি তুমরা। যাও, যাও, যাও। যাওগি। আমিও বইও না। বও, তুমিও বও। বাটপারে বাটপারে তারা তারা ধরিয়া তারা তারা বিচার ইগু শেষ করিলিছে। আমরা হুনিলিমু করি আমরা খেদাইয়াও দিলাইছে। তারা তারা বাটপারে বাটপারেও ধরিলিছে। ওরে। তেরার চলো আমরা যাই গিয়া। আমরা যাই গিয়া। আইয়ো। টাকা দিয়া দিলে। 20 টেকা চুরি যেতা আর 20 লক্ষ টেকা চুরি অতা, একটি মানুষ দুইটা বাড়ি দেয় রে বা। মারিও না রে বা, মারিও না, হুনো। 20 টেকা চুরি করছে, ইগুরে তো বালা বিচার করার দরকার, বালা বিচারির ওলা দরকার আছে। দরকার, দরকার। ইলা বিচার করলে অইতো না। অইতো না। বুঝছো নি? তুমি তাইন একটা কথা কও, দুইজনে একটা কথা কও, কিতা করি? আয় দেও। আমি আপনারে কই চাচা, ইতা বিচার উচার না করিয়া ডাইরেক্ট ফাঁসি দিলাই। ঠিক কথা কইছো, তুমি ঠিক কথা কইছো। কিতা কও? ফাঁসি দিলে ও কান অইতো। এরে ফাঁসি দেওয়ার দরকার। এরে ফাঁসি দেওয়ার দরকার। অয়, অয়, সব একমত নি? ফাঁসি দিলাইতা, কিলা দিলাইতা? ইনো কেউ আছো নি ইলা যে না, না, বালা বিচারো বইয়া, বালা বিচারো বইয়া মানুষ নাই, কিন্তু না তো ফাঁসির দরকার আইছে। ও ভাই, মানুষ নাই, কিন্তু আমি বত্ত ভাইয়া 20 টেকা পাইছি। ও 20 টেকার বিনিময়ে আপনারা আমারে ফাঁসি দিলাইতা নি? ও একজন দিলে আর জীবনে কুনুদিন কেউ রাস্তাঘাটে পাইলে আতো লইতো না। আপনার তোর বিবেকে ওখান লয় নি, আপনারা অত ফাঁসল মানুষ। ওই, ওই, ইখান একবারে হাছা। 20টা টেকার দায়ে আমারে ফাঁসি দিলাইতা আপনারা। আপনারা সঠিক আছইন নি আগে ওখান কউক্কা। ও, ইখান ঠিক আছে। ইখান হাছা কথা কইছে বাবা। আপনারা আগে সঠিক নি, আপনারা কউক্কা। হ্যাঁ, দিলাই। তো তোমারও তো উঞ্চি রোগ আছে বাবা। ও মুরব্বি, এখন কিতা করা যায়, কও চাই? একটা ফায়সালা তো করা লাগবো। ফায়সালা না করলে তো অর না। ও, আমি যেগু কইছি, ওগু করিলে কপাল লইব। আচ্ছা, অইবো, তুমি তান জেলা কইরা, আমি তো আর তোমার তান কথা ফালাইতে পারতাম না। যতও করো, এলাকার মানুষ তুমি তান জেলা কইবায়। আমরা তো কেউ সুদপুরুষ নায়। অয়, অয়। বুঝছো নি? জেলা কইবায়, আমি মানি আর। ওই বেটা, তুমরা যে খালি তার বিচার করতায়, তুমারও তো টেকা কয়টা পায় দোকানদারে, চাউল আনি যে খাইছলায়। ওই আমার চাউলর টেকা পায় বেটায়। এ বেটা, খালি যে বিচার করতায় কইরা। তোরও তো টেকা কয়টা পায় নানি দোকানদারে, চাউল আনি বাকি খাইলে। আইজ 1 বছর অইযার, ই টেকা আমি দিতাম পারি না। টেকা দেস না, এখন ও যে তার বিচার করতে, এখন তোর বিচার কে করতো? কিতা কও তুমি তাই? ও বা, তুমিও যে মুরব্বিয়ানা মাত মাতরায়, হুনতে, তুমারও তো ঋণর জ্বালায় আটা যায়। অইছে, অতটা মাতইন না, এখন আইছো আমার গানো। বুঝছি রে বা মুরব্বি, এখন তার তো বিচার করতে, এখন তার বিচার কিতা করতায় তুমি তাই? এখন এক কাম করো, আমার কথা হুনো। হুনো, তুমি তাই হকলে হুনো, এক কাম করো। তারে আনিলেই আমরার দলো, হে চুরি করি আনবো, আর আমরাও হকলে মিলিয়া বাটিয়া উঠি দিমু। ওই, ওই, তারে কই, কিতা কও? তারে আসত নি আমরার দলো? আমরার দলো হামাইবাই নিবো। হামাইবেন। হ্যাঁ। ওই তো আপনারা লাইনো আইলা। ও, আমার লাইনো আপনারা আইজ থাকি আমরার দলো হারাই দিলাম তানরে, যাও। ওই, ওই। আরে, হ্যাঁ? খালি 20 টেকা না, 20 লক্ষ টেকা চুরি করলাম বেটা আমি। ও তো অইছে। তুমি চুরি করা খাইলে আমরা আছি। আমরা আছি। আমরা বিচার করবো তুমার। আরে, বিচার খাইমু। আগর মানষে না কইতা, চুরে চুরে বিয়া করে, আরেক চুরর হালি। এইখান তুমি লেসকার কওয়া কোন অইছে না। কিন্তু সাবধান। কেউ যেন না হুনে। কেউ হুনতো হুনতো না তো? কেউ হুনতো না। আমি আনিয়া দিমু, আমার উছিলায় আপনারাও খাইবা। বুঝছইন নি? দেখছইন নি? বান্ধব খাওয়াই দিছে। সম্মানিত দর্শক মণ্ডলী, আমাদের ভিডিওটি যদি আপনাদের একটু বিন্দুমাত্র ভালো লাগে, তাহলে আমাদের চ্যানেলটি বেশি বেশি করে like, share, comment করবেন এবং সাবস্ক্রাইব করবেন। ভালো থাকবেন, সুস্থ থাকবেন। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম।